호주, 토끼 때문에 난리다. 1859년 단 24마리 도입, 600억 마리까지 폭증. 전국 70% 전면, 농작물과 생태계 파괴. 울타리 3000km 건설, 군대까지 동원, 바이러스 투입으로 99.8% 사살. 하지만 토끼들은 살아남아 다시 늘어났다. 최근 강우 덕분에 번식 환경이 좋아져 농민들은 하루 수천 마리 사살 중 호주는 165년째 끝없는 토끼 전쟁, 생태계 관리가 쉽지 않다. 하지만 한국은 다르다. 사계절 뚜렷, 기후와 지형이 동물 번식을 자연스럽게 조절, 자연적인 균형 덕분에 과잉 번식 없이 생태계 유지. 호주가 165년 동안도 해결 못한 문제, 한국은 자연으로 조절. 대한민국은 위대하다.